ไทย รัตนปัญโญ สิทธพุทโธ ขอเจิญจวนปี้น้อง สาธุชนทุกหนแห่งฮ้องล้านนา ตั๋วต้องบ่ว่าใก้ว่า ของบ่ดีบ่เอามาตำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรม พระครูปลัดอุทัย รัตนปัญโญ สิทธพุทโธ ขอเจิญจวนปี้น้อง พระครูปลัดอุทัย รัตนปัญโญ สิทธพุทโธ ขอเจิญจวนปี้น้อง สาธุชนทุกหนแห่งฮ้องล้านนา ตั๋วต้องบ่ว่าใก้ว่าไก๋ มาฟังรายก๋านตี้มีสาระ น้อมนำธรรมะมาสาธยาย คลื่น 96.5 เสียงใส 104.5 ดังไก๋กระชอน ของบ่ดีบ่เอามาตำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรมตี้เป๋นยอดน้องของพระชินวรทรงตรัสสอนสั่ง มันมาสัพพะเรื่องในล้านนาและภูมิปัญญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์กองฮีต จะดีรายก๋านธรร รรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท บ่ขาดเรื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโผด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้มิ่งขี้โขดหยาบจ๊าป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ขอเจริญสุขสวัสดีท่านสาธุชนทุกคนทุกท่าน รายการทานธรรมทางสงบก็ได้มาพบปะกับญาติโยมแถมวันนึ่ง ซึ่งก็วันนี้ก็ตรงกับวันตี้ 11 วันศุกร์ตี้ 11 นะ ขึ้น 10 ค่ำเดือน 5 เหนือ เวลา 1 ทุ่มถึง 2 ทุ่ม ญาติโยมทั้งหลาย ตั้งจิตตั้งใจ๋ฟังกั๋นหื้อดี ช่วงระยะนี้อากาศเย็นอากาศหนาว ก็เป๋นตี้น่าห่วงใยเรื่องสุขภาพ เขาเรียกว่าอุตุนิยาม ก๋านเจ็บก๋านเป๋น ก๋านเมื่อยก๋านไข้ มาจากฤดูกาล ก็ต้องระมัดระวังสุขภาพร่างกายไว้หื้อดี รายการทานธรรมทางสงบนี้มีหื้อญาติโยมฟังกั๋น จริงๆ แล้วมีมาตั้งแต่เมื่อรายการนี้ แต่อาตมาภาพก็บ่ได้มาออกอากาศ เนื่องจากว่าติดภารกิจ วันนี้ก็ช่วงระยะนี้ท่านพระครูสมุห์ วิสุวัฒน์ เปิ้นก็เมตต๋าหื้อมาออกอากาศ วันนี้ภาพตี้ปรากฏออกหน้าจอก็บ่ใจ้เป๋นภาพสดเน่อ นี่เป๋นภาพอาตมาภาพกับพระครูอำนวย กลำพัด จัดรายการ สมัยตี้ป้อครูเปิ้นยังมีชีวิตอยู่ ก็เลยเอาภาพมาออก จริงๆ แล้วเนี่ยจะตั้งหื้อเปิ้นภาพหันชัดเจน แต่ว่าตั้งบ่จ้าง เปิ้นไปกดไว้ใดก็บ่ฮู้ อาตมาภาพกดออกมาปกก็เป๋นฮูปอาตมาภาพกับป้อครูอำนวย อยู่ตี้หน้าจอ นี่ป้อครูอำนวย กลำพัด ตี้เป๋นนักจัดรายการคนแรก ตี้นำเอาค่าวฮ่ำ นำเอาค่าวฮ่ำกำเครือ นำเอาค่าวฮ่ำกำซอ ตั้งแต่สมัยอดีต แต่ก่อนนั้นเป๋นค่าวฮ่ำเนี่ย เฮาจะมีก๋านเอื้อนเสียง ก๋านเอื้อนเสียงสมัยแต่ก่อนนะ เฮาเอื้อนเสียง เฮาเอื้อนเสียง เขาฮ้องว่าฮ่ำ ยกตั๋วอย่างเช่น สืบๆ กั๋นไว้ลูกๆ หลานๆ ค่าวเป๋นต๋ำนานโบราณเก่าเกื้อ วัฒนธรรมจ้วยกั๋นโอบเอื้อ ค่าวฮ่ำกำเครือม่วนล้ำ หมู่เฮาจาวเหนือจุนเจือจ้วยก้ำ ไม้ก่อจ้ำเฮือพาย ค่าวฮ่ำเฮานี้แมกบัวมันหาย เป๋นตี้เสียดายสูญดินสูญเยียะ เนี่ย คือเวลาเฮาอ่านค่าวประเภทนี้ คนรุ่นใหม่ๆ ใค่หลับ มันง่อม มันเหงา มันเสียงมันเวิงวังเวงอย่างเงี้ยนะ ป้อครูอำนวยเปิ้นก็ไปแอ่วต่างจังหวัด ก็ไปหัน ไปฮู้ไปหันเปิ้นอ่านกำบทกลอนของสุนทรภู่ ต๋อนตี้เปิ้นอู้หื้อฟังว่า เปิ้นอ่านเป๋นบทกลอนน่ะ ถึงแม้ดินสิ้นฟ้ามหาสมุทร ไม่สิ้นสุดความรักสมัครสมาน แม้เกิดในใต้หล้าสุธาธาร ขอพัวพานพิศวาสไม่ขาดคลา แม้เนื้อเย็นเกิดเป๋นฮวด เมื่อหันนบ พี่ขอพบเป๋นศรีสวัสดิ์เป๋นมัจฉา แม้เป๋นบัวตั๋วพี่เป๋นภูมาลา ชวยพกาโกสุมปทุมทอง เจ้าเป๋นถ้ำอำไพ ขอให้พี่เป๋นราชสีห์สิงห์สู่เป๋นคู่สอง จะติดตามงาม งามสงวนนวลละออง เป๋นคู่ปองคิดสบาทุกชาติไป อย่างเงี้ย เปิ้นออกอากาศประเภทนี้ เปิ้นอ่านข่าว อ่านกำกลอนแบบอันนี้ ประโคมโดยเปิ้นก็เลยเอามาดัดแปลงว่า กึ๊ดฮอดไปแล้ว สืบๆ กั๋นไว้ ลูกๆ หลานๆ ค่าวเป๋นต๋ำนานโบราณเก่าเกื้อ วัฒนธรรมจ้วยกั๋นโอบเอื้อ ค่าวฮ่ำกำเครือม่วนล้ำ กำหมู่เฮาจาวเหนือจุนเจือจ้วยกั๋น เหมือนไม้กอจ้ำเฮือพาย ค่าวฮ่ำเฮานี้แม่กั๋วมันหาย เป๋นดีเสียดายสูญดินสูญหญ้า ถ้าเป๋นข้าวของเงินทองเสื้อผ้า อี่แม่จะลุมลาหมั่นเจ็ด กำคมล้านนาเฮามีก้า กว่าเพชรบ่อาจเทียบได้ราคา นกอยู่ป๋ายไม้บ่หันเวหา ป๋าอยู่นาวาบ่หันน้ำกว้า เนี่ย คือเปิ้นอ่านข่าว เปิ้นจะใจ๊วิธีนี้ อ่านเป๋นบทกลอนไป ฟังแล้วก็ไพเราะเพราะพริ้ง อาตมาภาพได้ฮ่วมงานกับป้อครูอำนวย 10 กว่าปี๋ ตลอดระยะเวลาก็กอบโกยเอาความฮู้จากป้อครูเปิ้น ป้อครูเปิ้นจะมีอะหยัง เปิ้นก็จะสอนสั่งอบรม เพราะเปิ้นผ่านโลก ผ่านฮ้อน ผ่านหนาวมานัก ตั้งแต่เยาว์วัยของเปิ้น อาตมาภาพก็ฟังค่าวฮ่ำ แล้วก็ได้ฮับค่าวฮ่ำดีๆ จากป้อครูอำนวย หลายฉบับหลายอย่าง แล้วก็การดำเนินชีวิต ว่าเยียะจาใดหื้อสุขภาพดี ป้อครูอำนวยอายุได้ 83 ปี๋ ตี้เปิ้นเสียชีวิต แต่ว่า ผิวพรรณวรรณะเปิ้นเปล่งปลั่ง ตั๋วบ่งอ เวลาเปิ้นนั่งไหนจะนั่งตรง เปิ้นบ่งอ ผิวพรรณเปล่งปลั่งหมดจดสดใส ตี้เปิ้นเสียชีวิตนั้นเกิดจากเส้นเลือดในร่างกายของเปิ้นมันอุดตัน แล้วก็แตกกะทันหัน นะ ซึ่งเปิ้นอาจจะชะล่าใจ๋ไปหน่อย หรือว่าอาจจะเป๋นเพราะว่าเถิงวันตี้เปิ้นจะต้องจากโลกนี้ไปละ ก่อนตี้เปิ้นจะไป เปิ้นก็มาดื่มมากิ๋นนมเปรี้ยว พร้อมกับน้ำผึ้ง ก็จากตี้อาตมา อาตมาก็มอบอาหารเสริมหื้อไป คือจะเปลี่ยนนะ เลซิติน ฟิชออยล์ น้ำมันป๋า ฟิชออยล์กับน้ำมันป๋าคนละอย่างนะ เอาน้ำมันตับป๋า น้ำมันตับป๋ากับฟิชออยล์ เลซิติน โปรตีน คือจะสลับเปลี่ยนกั๋น เดือนนี้กิ๋นอันนี้ เดือนนี้กิ๋นอันนี้ เอาคนเฒ่า คุณหมอเปิ้นบอกว่าบ่ต้องไปกิ๋นครบกู้อย่าง เลซิติน 1 เม็ด ไอ้ฟิชออยล์ 1 เม็ด โปรตีน 1 เม็ดเนี่ย เปิ้นว่ามันจะหนักล้ำไป กั๋วคนเฒ่าร่างกายจะขับออกบ่นัก ขับออกบ่ได้ สุขภาพของเปิ้นดีมามากเลย แต่ว่าเฮาบ่หันภายในเปิ้น บ่หันภายในของคุณป้อครูอำนวย เปิ้นก็ได้จากโลกนี้ไป ในวันนั้นก็ตกอกตกใจ๋ โอ้โห แต่ก็เฮาก็ได้เฮียนฮู้อะหยังหลายสิ่งหลายอย่างจากป้อครูอำนวย ในด้านก๋านดำเนินชีวิต เพราะก๋านดำเนินชีวิตตี้จะหื้ออยู่สุขสบาย อาตมาภาพบ่ได้เอาธรรมะหยังมาฝากนักล้ำแปะนะฮะ เพราะว่าแต่ละรายก๋านทุกวันทุกวันนี้ก็จะมีคนเอาธรรมะข้อนั้นข้อนี้มาอู้มาจ๋า เฮาก็เปลี่ยนพ่อง โดยก๋านเอาธรรมะ ดึงเอาธรรมะแล้วก็มาแปรสภาพ เหมือนเฮาเอาผักกาด ผักกาดจ้อนเนี่ย ผักกาดเนี่ย เฮาจะเอามาแก๋งก็ได้ เฮาจะเอามาต้มก็ได้ เฮาจะเอามาลวกก็ได้ เฮาจะเอามาทอดก็ได้ เอาแป๋งน้ำพริกน้ำผักก็ยังได้เลย เอามาดองก็ยังได้ หลักธรรมะก็เช่นเดียวกั๋นนะ เฮาก็สามารถตี้จะเอาไปประยุกต์เข้ากับวิถีชีวิตของคนในยุคนี้ ในปัจจุบันนี้ เพราะว่าเฮาเท่าตี้สังเกตดูเนี่ย อ่านดูข่าวในหน้าหนังสือพิมพ์พ่อง ดูในทีวีพ่อง ดูในเฟซ เดี๋ยวนี้มันมีเฟซละ โวยขนาดเลย เฮาก็จะฮอดต๋อนตี้นั้นระเบิดตี้ราชประสงค์นะญาติโยม ตึ้ม ตำรวจยังมาบ่ครบเตื้อ แต่ว่าคนส่งไลน์กั๋น ส่งเฟซกั๋นเต๋มไปละ โอ้ ถ้าสมมุติว่า ฮู้สึกว่าจะมีคนจีนได้รับบาดเจ็บเตื้อ คนจีนก็ส่งไปเถิงต่างประเทศเปิ้นตวย ภายในบ่เถิง 1 นาทีอะ ฮู้กั๋นทั่วโลกนะ คือมันเวย ยอมฮับว่าเหตุก๋ารณ์ในยุคปัจจุบันเนี่ย อะหยังมันก็แคล่วคล่องว่องไว มันเจริญก้าวหน้านะญาติโยม ก็น่ากลัวขนาด ความเจริญก้าวหน้าแบบเนี้ย เจริญในด้านวัตถุแหละ ตี้อาตมาภาพเกยอู้หลายครั้งหลายหนแล้ว แต่ว่าด้านจิตใจ๋นี่มันสำคัญมาก แต่ก่อนเนี่ย โอ้โห อะหยังเฮาก็ต้องไปรอก่อน ไปรอคิวก่อน ถ่ายรูปเนี่ย กว่าจะเอาไปล้าง กว่าจะเอาไปอัดเนี่ย ใจ๊เวลาเป๋นอาทิตย์ เฮาก็รอกั๋นได้ เฮาก็ไปเยียะก๋านเยียะงานกั๋น โอ้ บ่ได้นิ่มเลยล่ะ ถ่ายปุ๊บได้ฮับปั๊บ หันปุ๊บหันปั๊บ คือมันฮู้มันหันนี่แหละเดี๋ยวนี้นะ เพราะฉะนั้นก็อยากจะนำเสนอเกี่ยวกับก๋านดำเนินชีวิตว่า เอ๊ะ เฮาจะเยียะอย่างใด สุขภาพร่างก๋ายเฮาเถิงจะสมบูรณ์ อาตมาภาพได้ฮู้จักกับนักศิลปินหลายคนหลายท่าน แล้วก็ได้จ้วยเหลือเปิ้นตวย บั้นปลายชีวิตของเหล่านักศิลปิน เปิ้นเกยหื้อความบันเทิง สนุกสนาน กับมีรัฐแฟนๆ จ้างซอเนี่ย โดยเฉพาะจ้างซอเนี่ย ก็ถามว่าป้ออันเป๋นอย่างใด ป้อกับลูกก็บ่ค่อยสบาย เป๋นออดๆ แอดๆ อายุได้ 50 ป๋าย โอ้ มันมีแหกู้โรคกะท่านเนี่ย เออ ขอถามว่าหน้อยได้ อันมันไปกิ๋นอะหยังมา ไอ้น้อยคนเนี้ย โอ้ เมื่อก่อนมันก็กิ๋นเหล้ากิ๋นเบียร์กิ๋นหยังไปสะบาดสะปื้นน่ะ เนี่ย ญาติโยม คือสิ่งเหล่าเนี้ยก็น่าเป๋นห่วง น่าเป๋นห่วงว่าเหมือนเฮาปลูกต้นไม้เนี่ย เฮาหื้อปุ๋ย ปุ๋ยดีๆ นะ หื้อปุ๋ย หื้ออย่างดีๆ ปลูกห่างจากลมตี้มันจะมาปั๊ด หื้อฮับแสงแดดตี้ดี ได้ฮับน้ำตี้สม่ำเสมอ ต้นไม้นั้นก็งอกงามเจริญดี และก็บ่มีโรคภัยไข้เจ็บมาทำลาย เหมือนกับคนเฮาถ้าพื้นฐานในก๋านดำเนินชีวิตตี้ผ่านมา ครูบาเฮาเปิ้นฮ้องว่าขี้เหล้าหลวง มันจะไปเล่นนั้นต๋อนป๋ายๆ บ่าเดี่ยวเนี่ย อายุ 50 ปี๋ก็เริ่มละ ง่อมละ ญาติโยม นี่พระพุทธเจ้าเฮาเปิ้นหื้อดำเนินชีวิต ก่อนตี้พระองค์จะเสด็จดับขันธปรินิพพานนี่ พระองค์ทรงตรัสว่าอย่าประมาทในชีวิต อย่าประมาท ถ้าประมาทไปแล้วนี่เอาละ เปิ้นฮ้องว่า เรียกว่าการ์ดตก โดยเฉพาะอะหยัง ยุคนี้ ยุคโควิดเนี่ย เออ อันนี้ก็น่ากลัว ยุคโควิดนี่ก็อย่าไปประมาทบ่ได้นะ โอ้โห มันเป๋นไปหา น่ากลัวไปหาทุกหย่อมหญ้าเลยบ่าเดี่ยวนี้ โธ่ บางครอบครัวเป๋นกั๋นหมดอะ เพราะละอ่อนน้อยเนี่ย ไปเฮียนหนังสือแล้วก็บ่ได้ฉีดวัคซีน บางละอ่อนน้อยบางคนก็เผลอเลอบ่ได้ใส่หน้ากาก บ่ได้ใส่แมส เออ กิ๋นไอติมบ้าง กิ๋นขนมนมเนยก็ถอดหน้ากากออก แล้วก็ติดเชื้อมา แล้วก็แม่อุ๊ยแม่ป้า ก็หันลูกหันหลานมาหาก็อุ้มหอมแก้มกอดเนาะ ก็ความฮักของแม่อุ๊ย ความฮักของป้อแม่ตี้มีต่อลูกต่อหลาน เลยติดกั๋นละญาติโยม เป๋น โห รายงานว่าติดกั๋นแล้วใค่กู้คนอะในบ้านเนี่ย บางคน แต่ก็เฮาก็มีวัคซีนในก๋านฉีด มันก็ยังจ้วยได้ระดับนึ่ง จากหนักก็มอกเป๋นเบา บ่หนักเกินไป บ่เบาเกินไป อันเนี้ยญาติโยม บ่หื้อประมาทในชีวิต นี่ป้อครูอำนวยเปิ้นก็เรียงลำดับ ก๋านดำเนินชีวิตว่าเยียะอย่างใด จะหื้อชีวิตยืนยาว โอ้ 80 กว่าปี๋นี่ก็ถือว่า 83 84 นี่ถือว่าเมินเน่อ จัดเมินละ บ่าเดี่ยวนี้อายุขัยคนเฮามันจะสั้นลงอะ เพราะหยัง ก็เพราะก๋านกิ๋น ก๋านอยู่ ก๋านดำเนินชีวิต เฮากิ๋นเปื้ออะหยังอะ กิ๋นเพราะอะหยัง เพราะหิวหรือก็เพราะอยาก ถ้ากิ๋นด้วยความหิวเนี่ย โรคภัยไข้เจ็บบ่ใค่เข้ามาใก้อะ แต่กิ๋นด้วยความอยากเนี่ยระวังหื้อดีนะ มันอิ่มแล้วนะ แต่มันยังอยากอะ อยาก อยากเฉพาะปาก แต่ต๊องเฮาเนี่ยบ่อยาก เฮาก็เลยโดนโรคภัยไข้เจ็บรุมเร้า อันนี้น่าเป๋นห่วงเน่อ เพราะฉะนั้นเฮาจะต้อง นึ่ง ฮู้ตันโรคเหียก่อน ระวังหื้อดี ฮู้ตันว่าฤดูหนาวเนี่ย มันมีโรคอะหยังพ่อง ตี้มากับหน้าหนาว บ่ใจ้โควิดอย่างเดียวนะ ไปกั๋วกับโควิด โอ้ อย่างอื่นตวยมานักกั๋น โรคภูมิแพ้พ่อง หน้าหนาวนี่อันตราย โรคภูมิแพ้ อากาศมันเย็น บึดก็ฮ้อน บึดก็หนาว บึดก็ฮ้อน บึดก็หนาว ทำหื้อเจ็บเป๋นเย็นอุ่นกั๋นนัก มาจากฤดูกาล เฮาต้องฮู้ตันมันก่อน ฮู้ตันมันก่อนว่า เออ หน้าหนาวเนี่ย จะไปเปือยเสื้อ เปือยผ้า เปือยครัว ใส่หมวก ก๋างค่ำก๋างคืน นอนบ่าค่ำบ่าคืน และบ่จ๋ำเป๋น อย่าไปออกนอกบ้าน บ่าเดี่ยวนี้เปิ้นห้ามกั๋นแล้วนะ จะไปฟั่งแอ่วเตี้ยนะ จ้วยกั๋น คนละไม้คนละมือ ทุกหลังคาเฮือน ต้องเฮาจ้วยกั๋นทุกหลังคาเฮือนเนี่ย โรคโควิดมันจะบรรเทาลงไป มันจะเบาบางลงไป ในเมื่อทุกคนจ้วยกั๋น คนละไม้คนละมือเนี่ย สิ่งเหล่านี้ก็จะได้หายไป เฮาจะบ่เป๋นโรคภัยไข้เจ็บละ แต่ก่อนเนี่ย มัน 100 กว่าปี๋ก่อนนะ เป๋นไข้หวัดสเปน หรือฮ้องไข้หวัดใหญ่เนี่ย คนต๋ายเป๋นแสนนะญาติโยม ไข้หวัดใหญ่เนี่ย ตี้เฮาฉีดวัคซีนกั๋นเนี่ย แต่ก่อนคนต๋ายเป๋นแสน คนแสนคนสมัย 100 ปี๋ก่อนนี่บ่ใจ้น้อยๆ นะ ประชากรประเทศสเปน เขาว่าไข้หวัดสเปน จากหั้นมาก็มีกาฬโรคพ่อง มีอะหยังลอยๆ มีโรคอะหยัง โรคตี้มันติดต่อตี้มันต๋ายกั๋นนั่นน่ะ ก็คืออหิวาอย่างเงี้ย เกิดขึ้นในยุคตี้บ่มีสื่อสารมวลชนเข้าถึงนี่ก็น่ากลัวขนาด แต่คนเปิ้นก็ยังเอาชีวิตรอดได้ เพราะดำเนินชีวิตอยู่กั๋น ฮู้ตันมันก่อน ฮู้ว่ามันมาตางไหนพ่อง ยังหมั่นล้างมือเป๋นประจ๋ำเนี่ย ล้างมือนี่เป๋นเรื่องตี้สำคัญมาก ถ้าล้างด้วยสบู่ น้ำยาล้างมือเนี่ย มันจะได้ผลถึง 100 เปอร์เซ็นต์เลยนะ ล้างมือด้วยสบู่ แชมพูอย่างเงี้ย อ่ะ แชมพูก็ได้ สบู่ก็ได้ น้ำยาล้างมือ หมั่นล้างบ่อยๆ อันนี้ได้ผลเต็ม 100 เปอร์เซ็นต์เลย ถ้าเฮาไปก๋ำหั้นก๋ำนี่มาเนี่ย มือมันอาจจะ เพราะว่าเชื้อโรคเนี่ย พอหาบ่หัน ต้องใจ๊กล้องจุลทรรศน์น้อย ตั๋วมันน้อย เฮาก็ต้องใจ๊กล้องส่อง เนี่ย เฮาต้องฮู้ตัน สอง ฮู้แล้วก็ต้องป้องกั๋นไว้ เพราะเฮาป้องกั๋นโรค ป้องกั๋นบ่หื้อมันเข้ามาสู่ร่างก๋าย เยียะอย่างใด สอนลูกสอนหลาน สอนละอ่อน เอาคลิปวิดีโอ หรือเอาฮูปภาพตี้คนติดเชื้อแล้วก็เสียชีวิตพ่อง ป่วยพ่อง เฮาอย่าได้ประมาทนะญาติโยม โดยเฉพาะป้อแม่ตี้เป๋นเสาหลักของบ้าน ถ้าเป๋นอะหยังไปลูกหลานจะอยู่อย่างใด คนโบราณเปิ้นว่าขาดพ่อเหมือนถ่อหัก ขาดแม่เหมือนแพแตก อันนี้เป๋นเรื่องจริง สิ้นบุญ บ่ยาวาสนาป้อ เอาแม่จะอยู่อย่างใด ถ้าแม่ยังหนุ่มยังน้อย เอาละ ก็จะเริ่ม อาจจะไปหาคนมาดูแล คนใหม่มาก็บ่เหมือนป้อผู้บังเกิดเกล้า คือนี่มันจะตวยมาติ๊กๆ เพราะนั้นวิธีก๋านอย่างนี้คือหาตางป้องกั๋นไว้หื้อดี อย่าไปหื้อมันเข้ามาใก้ เข้าไปบ้าน ออกนอกบ้านไปเนี่ย ถ้าสมมุติว่าโยมเข้ามาในบ้านแล้วก็อย่าไปกอดลูกกอดหลาน เดี๋ยวไปเปลี่ยนเสื้อเปลี่ยนผ้า เสื้อผ้าตี้เฮาใส่มาจากตางนอกก็รีบเอาเข้าห้องน้ำซัก ใส่เครื่องซักผ้า ซักหื้อดีๆ อบแห้ง ข้อสำคัญอย่าไปปาลูกปาหลานไปในตี้สาธารณะนักล้ำไป เพราะเฮาบ่ฮู้ว่าคนตี้มาอยู่ในกลุ่มหั้นน่ะ เปิ้นติดเชื้อก่อ บางทีเจ้าตั๋วเปิ้นบ่ติดนะ แต่ว่าเชื้อโรคเนี่ยอาจจะปิวติดเสื้อติดผ้าเปิ้นมา แล้วก็ปิวเข้าฮูดังเนี่ย ปิวเข้านี่เข้าตั๋ว นี่เปิ้นบอกว่า วิธีก๋านมันก็คือว่า ป้องกั๋นไว้ ข้อตี้สอง ข้อตี้สาม ป้องกั๋นแล้วก็ยังเป๋นอยู่ บางทีมันอาจจะเผลอเรอเนี่ย อาจจะเผลอเรอ ก็ต้องรักษาโรค ต้องรักษา ปฏิบัติต๋ามตี้คุณหมอเปิ้นแนะนำทุกขั้นตอน เพราะโรคโควิดเป๋นโรคใหม่ มาใหม่ แต่เชื้อมันอาจจะมีมาเมินละ แต่มันบ่ได้มาแพร่กระจายสู่สาธารณชน ทำหื้อเฮายังบ่ฮู้ตันมันเตื้อ เฮาบ่ฮู้ตันมัน เพราะฉะนั้นก็ฮักษาโรคเนี่ยนะ หื้อดื่มน้ำนักๆ ผลก๋านวิจัยเปิ้นค้นพบว่า คนตี้เสียชีวิตเมื่อคืนเปิ้นฮ้องว่าไหลต๋าย หรือภาษาอังกฤษ ภาษาแพทย์ว่า sleep apnea เนี่ย เกิดจากก๋านขาดน้ำ นอนหลับตั้งแต่หัวค่ำเถิงแม่เจ๊า น้ำบ่ได้ดื่มสักแก้วอะ ญาติโยมลองกึ๊ดหื้อดีลอ มันจะไปเหลือวะ ร่างก๋ายมันขาดน้ำ พอขาดน้ำแล้วก็ มันมีน้ำบ่ได้ไหลไปสู่ส่วนต่างๆ ร่างก๋าย ก็ทำหื้อเกิดช็อกขึ้นมา แล้วก่อนนอนก็หื้อดื่มน้ำอุ่นๆ สักแก้วหรือสองแก้ว ถ้าดื่มน้ำมะนาวจัดเน็ต น้ำมะนาวเนี่ยเน็ตขนาดเลย น้ำมะนาวนี่ถือว่าเป๋นน้ำตี้มีวิตามิน มีอะหยังหลายสิ่งหลายอย่าง ตื่นขึ้นมาก็ต้องกิ๋นน้ำตวย ดื่มน้ำตวย มันจะกิ๋น ดื่มน้ำตวย แก้วสองแก้วสามแก้ว มีคนจีนเปิ้นเขียนใบปลิวแจก แล้วแปลเป๋นภาษาไทยว่า ดื่มน้ำวันละ 10 แก้ว 8 แก้วเต้ากับ 1 ลิตร เอ๊ะ น้อยเดียวญาติโยม วิธีดื่ม ดื่มอย่างไร แม่เจ๊าขึ้นมา ตื่นขึ้นมาสองแก้วละ ก่อนกิ๋นข้าวก็หนึ่งแก้วเป๋นสามละ กิ๋นข้าวเสร็จหนึ่งแก้วเป๋นสี่ละ แม่ตอนแก้วห้า ตอนบ่ายแก้วหก หกแก้วละ เมื่อค่ำแก้วเจ็ด กิ๋นข้าวแลงแล้วแปด หนึ่งแก้ว ก่อนนอนสองแก้วก็เป๋น 10 แก้ว พอดีแล้วเหรอ อันนี้ถือว่าน้อยนะญาติโยม คนจีนบางคนนี่มันดื่มวันนึ่งเป๋น 2 ลิตร 3 ลิตรก็มี แล้วร่างก๋ายเฮาเมื่อได้ฮับน้ำอิ่มหนีผีมัน ได้ฮับน้ำพอเพียงเนี่ย ก็จะทำหื้ออวัยวะต่างๆ ในร่างก๋ายเฮาเนี่ยทำงานได้สมบูรณ์แบบ เท่าตี้สังเกตดูนี่นะฮะ บ่ว่าจะได้ดูในทีวี ดูในคลิปในอย่างเนี่ย หมอปลาช่วยด้วย อย่างเงี้ยนะ ดิ้นขวาดนะ จริงๆ แล้วหมู่นี้นี่มันเป๋นอุปาทานหมู่ อุปาทานหมู่ จะว่าเจื้อ ก็บ่ควรจะไปเจื้ออะหยังนัก บ่เจื้อนะก็ว่าไปอย่างนึ่ง มันเป๋นไซโคโลจี เป๋นจิตวิทยาขั้นสูง เพราะฉะนั้นก็เฮาในฐานะตี้เป๋นชาวพุทธ พุทธศาสนาเป๋นศาสนาแห่งปัญญา ศาสนาตี้อาศัยสติปัญญาเป๋นหลัก บ่ได้อาศัย เวทมนต์คาทุนคาถาอย่างต่างๆ อาศัยเหตุและผลเหมือนวิทยาศาสตร์ อย่างคุณหมอ หมอป๋านี่เปิ้นไปจ้วยคน คนมันคล้ายกับมีผีเข้าเร้าดูเสี้ยงอะ หมอป๋าเปิ้นก็ถามว่า ประวัติเป๋นยังไงมั่ง เปิ้นก็ถามก่อน โอ้ บ่าล่านี่มากิ๋นเหล้าเนาะ แต่ก่อนมากิ๋นเหล้าสูบบุหรี่ กิ๋นยาบ้า หมอป๋า โอ้ ไม่ต้องไปรักษาละ ถ้าอย่างเงี้ย เอาไปหาหมอดีกว่า ไม่ใช่ผีละ อาจจะขาดยาหรือกิ๋นยานักล้ำไปเกินขนาด ทำหื้อเป๋นโรคภัยไข้เจ็บ คือเป๋นบ้า เอาง่ายๆ แหละ ดิ้นคว้าดิ้นคว้า ละเมอ คือคุ้มคลั่ง อะหยังต่างๆ นานาเหล่านี้ ญาติโยม วิธีการฮักษามันก็ เฮาก็ต้อง ก็คือหมายความว่าป้องกั๋นเสร็จแล้วมาฮักษาเนี่ย พอเป๋นแล้วเนี่ยก็ต้องฮักษากั๋น กิ๋นน้ำนักๆ ญาติโยม ถ้าลืม กั๋วลืม เอ๊ะ มันได้กิ๋นไปกี่แก้วนี่ ก็ซื้อกระติกตี้เป๋นไฟเบอร์นะ สามารถฮับความฮ้อนได้เถิง 80 90 องศานะ อันนี้มันบ่อันตรายละ บ่มีอันตรายละ ถ้าหากว่าเฮาซื้อมา กระปุกนึ่งก็บรรจุได้อยู่ 1 ลิตร หรือว่าลิตรเกิ่ง อันนั้นลิตรเกิ่งก็ปอละ อ่ะ ญาติโยมก็ตื่นเจ๊าขึ้นมาก็เปิดน้ำก็เทน้ำใส่ในกระติกน่ะ แล้วก็ดื่ม ถ้ามันหมด 1 ลิตรเนี่ย หนึ่งกระปุกตี้โยมกิ๋นเนี่ย ก็เป๋นอันว่าวันนี้เฮาดื่มน้ำครบต๋ามตี้สุขอนามัยตี้เปิ้นบัญญัติเอาไว้นะ กั๋นลืม บ่แปงอะ มีขายไปแล้ว หรือมันก็ไปซื้อน้ำตี้เป๋นขวด 1.1 ลิตร 1.8 ลิตรอะ หมายความว่า 1 ลิตรก็แถม 800 ซีซี ก็ 1 ลิตรมีอยู่ 1,000 ซีซีอะ อันนี้ก็ได้ อ่ะ เป๋นขวดน้ำตี้มันมี 1.8 เนี่ย อาตมาภาพเป๋นห่วงอย่างมากตี้สุดเลย บ่ว่าจะไปเตสน์ตี้ไหน ออกอากาศตี้ไหน แม้กระทั่งหื้อสัมภาษณ์กับนักข่าวต่างประเทศ เปิ้นมาสัมภาษณ์นักศึกษา เปิ้นมาขอความฮู้ อาตมาก็สรุปว่า อย่าประมาท ก็คือดื่มน้ำหื้อนักๆ ฝรั่งมันยังบอกว่าแม่น ถูกต้อง ก๋านดื่มน้ำนักๆ เนี่ย ทำหื้อสุขภาพร่างกายดี ก๋างวี่ก๋างวัน และทำหื้อเฮาบ่หิวข้าวด้วยนะ คนตี้กิ๋นนักๆ กิ๋นอาหารก๋านกิ๋น กิ๋นจุกๆ จิกๆ เบ็ดกิ๋นนั่น เบ็ดกิ๋นนี่ นี่นะ ระวังหื้อดีเต๊อะ ระวังหื้อดีเต๊อะ อันนั้นอันตราย แต่ถ้าเฮากิ๋นน้ำนักๆ เนี่ย มันจะเบาลง มันจะเบาบางลง มันจะบ่เป๋นโรคภัยไข้เจ็บ ตี้เฮาบ่ปรารถนา คือมันเป๋นแปลกๆ นะญาติโยม บางคนก็ดิ้นคว้าดิ้นคว้า มันอาจจะขาดอะหยังสักอย่างนึ่ง แต่ตี้สำคัญมากที่สุดอย่างตี้หมอป๋าเปิ้น ตี้หมอป๋าเปิ้นไปหัน เปิ้นก็บอกมันไม่ใช่ผี อันเนี้ยมันกิ๋นยามาก่อน ไปกิ๋นยาเนี่ย ยาบ้า ยาอะหยัง ไปเสพลูกเสพยาอะหยังขึ้นมา ทำหื้อเป๋นโรคภัยไข้เจ็บเนี่ย เฮาก็ต้องระมัดระวังสิ่งเหล่านี้ อย่าไปประมาทนะ เปิ้นบอกว่าก๋าดอย่าตก ก๋าดอย่าตกตรงนี้แหละ พอฮักษาเสร็จเรียบร้อยหมด หายเป๋นปกติ สิ่งนึ่งตี้เฮาจะต้องพึงกระทำนั่นก็คือหยัง ต้องฟื้นฟูสมรรถภาพร่างกาย ฟื้นฟูสมรรถภาพร่างกายก็คืออย่างใดอ่ะ ก็ต้องออกก๋ำลังกายแหละ ออกก๋ำลังกายกั๋นหื้อนักๆ ต๋ามหลักถูกต้องอนามัย จะได้แก่จายืดอายุขัย เพราะหมอวิจัยเอาไว้อย่างอี้ สดชื่นแจ่มใส กระเปร่ากระปรี้ รับรองว่าดีเลิศล้น เลิกเหล้าบุหรี่ หลีกหนีหื้อป๊น ปากั๋นเริ่มต้นในสิ่งตี้ดีงาม อบายมุขของตุ๊กข์ขวางหนาม อย่าจงพยายามหลีกหนีหื้อได้ ขยันทำบุญกิ๋นตานน้อมไหว้ เป๋นร่มโพธิ์ไทรเปิ้งปะ อันนี้เรานี้ ต้องออกก๋ำลังกาย ยืดเส้นยืดสาย เพราะว่าคนสมัยแต่ก่อน สมัยโบร่ำโบราณน่ะ เปิ้นอยู่ได้เพราะว่าเปิ้นเตียว เตียว คนสมัยก่อน ข้าวของเงินทองมีตี้ไหนก็เตียวไปซื้อกิ๋น บ่าเดี่ยวนี้มันบ่ได้ละญาติโยม จะกิ๋นกาแฟมันละยังสั่งแกร็บนะญาติโยม โอ้ย ไอ้น้อยเฮ้ย มันไปส่งกิ๋นคนเดียวนะ แกร็บเปิ้นก็มาส่งแก้วนึ่ง80 บาท แต่แม่มันต้องมาหยัง ก็ซื้อมากิ๋นกั๋นอยู่ กาแฟนี่ก็เป๋นกาแฟประเภทใส่ครีม ใส่น้ำตาล ใส่หยังเข้าไปนะ ซึ่งเป๋นเรื่องราวตี้หมอเปิ้นห้ามนะ ก๋านกิ๋นน้ำตาลนักๆ นี่ก็อันตรายเน่อ บ่ใจ้ว่ามีคุณประโยชน์นัก น้ำตาลเนี่ยก็คือน้ำต๋าย อาตมาภาพบ่ได้ไปผ่อคนอื่น ผ่อจั๊ดตั๋วเก่าเนี่ย แต่ก่อนนี่ โอ้ อะหยังมันเจ็บเป๋นเย็นอุ่น บึดก็เป๋นหั้น บึดก็เป๋นนี่ อาตมาเป๋นบ่อยมากๆ เลย เข้าโฮงบาลปี๋นึ่งสามเตื้อสี่เตื้อ หลังจากหั้นก็เข้าไปศึกษาไปอบรม ดูก๋าน ไปดูงานดูหยังต่างประเทศ ดูงานในระดับมหาวิทยาลัยเนี่ย โอ้ ก่ำลังหาฮู้ว่า ก๋านชีวิตเป๋นอยู่ ก๋านบริโภคปัจจัยสี่เนี่ยมีความสำคัญมาก ซึ่งตรงกับหลักตี้พระพุทธองค์ทรงตรัสว่า สัพเพสัตตา อาหารัตถิกา สัตว์ทั้งหลายทั้งปวงเนี่ยจะมีชีวิตยืนยาวอยู่ได้ก็ด้วยจากอาหาร อาหารคือกำข้าวตี้เฮากิ๋นเข้าไปเนี่ย วันใดวันนึ่งก๊าดตกขึ้นมาก็ไปเผลอไปกิ๋นของปิ้ง ของย่าง ของจ่อม ของดอง ของตี้มันสุกๆ ดิบๆ อะหยังเนี่ย แล้วเฮาก็ภูมิต้านทานเฮามันก็ต่ำตวย อายุนักละ อย่าไปกิ๋นของประเภทนี้ เพราะร่างก๋ายเฮามันบ่ใจ้ได้ออกแบบมาเพื่อจะมากิ๋นสิ่งเหล่านี้ ถ้าเฮามองกั๋นหื้อดีๆ เนี่ย มนุษย์เฮานี่เป๋นสัตว์ตี้กิ๋นพืช บ่ใจ้สัตว์กิ๋นเนื้อนะญาติโยม สัตว์กิ๋นพืช เฮาผ่อว่าเอาอะหยังมาเป๋นเครื่องทดลอง เอามาหยังมาเป๋นเครื่องพิสูจน์ ผ่อเขี้ยวเฮาก่ะ เขี้ยวคนกับเขี้ยวควายเหมือนเดียวกั๋น มันจะมีสำหรับเอาไว้เกี้ยวนะ เอาไว้เกี้ยว มันจะมีเขี้ยวเก๊าอะ ตี้มันหนาๆ ถ้าเป๋นสัตว์บ่มี เป๋นสัตว์นี่มันจะแหลมทุกซี่เลย พอมันขบเสร็จมันก็เกี้ยวกวับกวับกวับ บ่ว่ากระดูก บ่ว่าหยัง มันลื่นไปปั๊บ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  ในลำไส้ของสัตว์เหล่านี้ มันสามารถตี้จะสลายกระดูก กระดูกตี้ในตี้เฮากิ๋นเข้าไป ตี้มันกิ๋นเข้าไป อย่างแมวอะ มันกิ๋นป๋าเป๋นตั๋วๆ มันกิ๋นเข้าไปเลย ป๋าเป๋นๆ อาตมาภาพถามมันสัตวแพทย์ว่ามันกิ๋นร่างก้างขำคอ บอกไม่ใช่ครับ แมวมันมีน้ำลายของแมว กรดตี้อยู่ในร่างกายของแมวเนี่ย มันสามารถสลายกระดูกก้างป๋าเนี่ย ให้อ่อนลงไปได้เลย เออ ปี๋นี้ใค่ได้น้ำลายนะ มาจุ่มไอ้กระดูกอย่างเนี้ย คือบอกว่าถ้าแมวมันกิ๋นเข้าไปปั๊บเนี่ย มันเจอกระดูก กระดูกเนี่ยโดนน้ำลายของสัตว์ตรงเนี้ย มันจะอ่อนไปหมดเลย หรือมันกลืนเข้าไปในร่างกาย ในกระเพาะของสัตว์เนี่ย กระเพาะของสัตว์นี่ก็จะย่อยสลายได้เลย แต่มนุษย์เฮาบ่ใจ้นะญาติโยม เฮาบ่ใจ้สัตว์กิ๋นเนื้อนะ เพราะฉะนั้นก็อย่าไปประมาท กิ๋นหื้อเหมาะปอเหมาะปอดี เปิ้นฮ้องว่าเจ เจเหมือนกั๋น แต่เป๋นเจเคีย เฮาก็กิ๋นน้ำมันเอาก็ได้นะ น้ำต้มกระดูก น้ำต้มอะหยัง แกงผัก แกงหยังก็เอาจิ๊นมาใส่น้อยๆ อะ ถ้ากั๋วขาดวิตามิน กั๋วขาดหยัง แต่หื้อเน้นเรื่องผักหื้อนักๆ ผักกับ เพราะชีวิตของสัตว์ตี้อยู่ในป่า อาตมาดูสารคดีเกี่ยวกับลิงเนี่ย ลิงตี้มันเป๋นเปื้อนใก้ชิดกับมนุษย์ มีกรุ๊ปเลือดตวย มีมือ มีแขน เตียวไปเตียวมาเหมือนมนุษย์อะ เฮาผ่อลิงมันใก้ๆ เวลามันกิ๋นอะ อย่างนั้นน่าฮักดี อะ ลิง แต่เวลาลิง เวลามันเจ็บมันเป๋นนี่ มันก็เซาะหายุกยาเหมือนกั๋น มันก็เซาะหาอาหารก๋านกิ๋นของมัน เซาะหาสมุนไพรตี้มันเอามากิ๋นน่ะ แล้วลิงมันก็เซาะหาแก่นเหมือนกั๋น ญาติโยม ลิงเนี่ย บ่ได้อาหารปอเหมาะปอสมควร สมควร มันเป๋น สมมุติว่ามันเจ็บ เจ็บต๊อง เจ็บหยัง มันก็ไปเซาะมากิ๋น บ่กิ๋นเนื้อนะญาติโยม จะมีน้อยสุด 0.1 อะ ลิงมันจะกิ๋นเนื้อ แต่นอกนั้นมันจะกิ๋นผักกิ๋นไม้ ผลหมากรากไม้นี่ญาติโยม อันนี้ตี้มาอู้นี้นี่ เดี๋ยวจะถามว่า โอ้ ตุ๊เจ้าต๋อนนี้อู้ก้ากิ๋นอย่างเดียวนี่ มันคือมันมีความจ๋ำเป๋นตี้จะต้องอู้ ต้องจ๋า เพราะว่าเดี๋ยวนี้น่ะ เปิ้นวิจัยว่า 1 ชั่วโมงคนต๋ายด้วยมะเร็งเจ็ดคนนะญาติโยม โควิดยังต๋ายน้อยนะ เพียงแต่ว่าระยะของก๋านต๋ายระยะสั้น แต่โควิดมันต๋ายนัก เป๋นโควิดปุ๊บ เอ้า แค่เป๋นโควิดนะ ก็ใจ๋ก็ตกละ เหมือนคนตี้เป๋นเอดส์ ใจ๋ตกละ สั่นละ เออ ต๋ายแล้วก็ แค่เป๋นนะ ฮู้ว่าตั๋วเองเป๋น ฮู้ตั๋วเองติดเชื้อเนี่ย ก็เริ่มจิตใจ๋ไปอยู่กับเนื้อกับตั๋วละ มันตกใจ๋ตัดเนี่ย มันตกใจ๋ตัดเนี่ย เพราะฉะนั้นก็จ๋ำเป๋นอย่างยิ่งตี้จะต้องอู้เถิงเกี่ยวกับว่า หลังจากหายจากโรคภัยไข้เจ็บ เฮาจะต้องมีก๋านฟื้นฟูสมรรถภาพร่างก๋าย ก๋านฟื้นฟูสมรรถภาพร่างก๋ายนี่ก็คือก๋านออกก๋ำลังก๋าย นั่งกรรมฐาน ปฏิบัติธรรมะ ทำจิตใจ๋ผ่องใส ถ้าเฮาย้อนดูย้อนอดีต ย้อนหลัง ย้อนอดีตไปเนี่ย ทฤษฎีต่างๆ ตี้เปิ้นทำขึ้นมาเนี่ย ตี้ไปค้นคว้ามาเนี่ย บ่ว่าจะเป๋นหลอดไฟ บ่ว่าจะเป๋นอิเล็กทรอนิกส์อย่างต่างๆ นานาเนี่ย นักวิทยาศาสตร์ผู้ค้นพบเปิ้นนั่งกรรมฐานกั๋น ญาติโยม เปิ้นนั่งปฏิบัติธรรมกั๋น และสามารถค้นหาทฤษฎีอย่างต่างๆ ได้ มาจากก๋านนั่งสมาธิ แล้วเฮาล่ะ บ่กึ๊ดจะเยียะพ่องกา สมมุติว่ามีหนี้มีสินก็ดีเนาะ หรือไปผิดเถียงกั๋น แก้ไขปัญหาบ่ถูกต้องก็เยียะอย่างใด ก๋านดำเนินชีวิต มันผิดพลาดอย่างไปเนี่ย สิ่งนึ่งตี้เฮาจะต้องคำนึงเถิงเนี่ย เฮาก็ต้องนั่ง นั่งหื้อนิ่งๆ เหมือนน้ำตี้อยู่ในแก้วมันขุ่น ถ้าเฮาอยากจะหันมันใสๆ เฮาต้องทิ้งมันไว้ก่อน ปล่อยไว้ เดี๋ยวมันตกตะกอน เฮาก็สามารถจะได้หันมิติอย่างต่างๆ นานาเหล่านี้ได้ เช่นเดียวกับมนุษย์เฮา ถ้าใจ๋เฮาบ่นิ่งนี่ เอาละ ผิดหัวกั๋น ทะเลาะหัวกั๋น ด่าหัวกั๋น โอ้โห ต่างๆ นานา อาตมาภาพได้หันคลิปนึ่งเนี่ย ไอ้ผู้จายคนตั๋วใหญ่ ร่างก๋ายสูงโปร่งตั๋วใหญ่ แล้วก็มาส่งของ แล้วก็ไอ้น้อยคนนี้เปิ้นก็ลงจากฟุตบาท จะไปขึ้นรถ มันก็เฉี่ยวใส่รถเปิ้น ใส่ตั๋วละอ่อนน้อยคนเนี้ย ไอ้น้อยคนนี้มันก็โมโห ว่าจะมาผ่อใต้ผ่อเหนือ บาดตั๋วนี้ อ้ายตั๋วนี้ ก็ว่าไป ว่าโคตรตี๋หัวกั๋น ญาติโยม มันไปสู้คนใหญ่ได้ละ ไอ้น้อย ไอ้คนตี้ขี่รถขึ้นมอเตอร์ไซค์นี่ก็จับไอ้น้อยคนนี้เหวี่ยงจ๋น โอ้โห แก้ว เอ้ย เดี๋ยว เลือดตกยางออกอะ หันมาว่า เฮาบ่ได้ใจ๊สมาธิในก๋านควบคุมอารมณ์ และจึงเกิดก๋านทะเลาะวิวาทกั๋นขึ้นมา อันนี้ก็เป๋นสิ่งตี้น่าเป๋นห่วง น่าเป๋นห่วง เพราะฉะนั้นก๋านดำเนินชีวิต ฟื้นฟูสมรรถภาพ หรือว่าก๋านดำเนินชีวิตในชีวิตประจ๋ำวันนั่นแหละ หลักธรรมในทางพุทธศาสนาเนี่ย มีความสำคัญมาก พุทธศาสนาคือเป๋นกฎเกณฑ์ของชีวิต และเป๋นกฎเกณฑ์ของสังคมตวย เฮาอยู่ในหมู่ในคณะเนี่ย เฮาจะเยียะอย่างใด ปรับตั๋วเข้าอย่างใด แต่ก่อนนั้นน่ะ เฮาสมัยโบร่ำโบราณเนี่ย มันเครื่องไม้เครื่องมือในก๋าน เครื่องไม้เครื่องมือในก๋านทำหื้อเกิดคนจิตใจ๋มันต่ำทรามน่ะ มันบ่มี สมัยก่อนน่ะ มันจะมีก็มีน้อย แต่ว่าคนจะเข้าวัดเข้าวากั๋น หาคำตอบของชีวิต ว่าชีวิตนี้เกิดมาเปื้อหยัง ต๋ายแล้วจะไปอยู่ไหน หื้อคำนึงถึงสิ่งเหล่านี้ แต่คนบ่าเดี่ยวนี้บ่กึ๊ดน่ะ ขนาดคนเฒ่าแต๊ๆ เนี่ย บางคนนี่ 80 70 80 ก็ยังบ่หายจากความโลภ ความโกรธ ความหลงเนี่ยนะ ยังโกรธ ยังมี ยังเกลียดอยู่นะ สงสัยบ่เข้าวัดเข้าวาเลยหมู่นี้ ยิ่งแก่ ก็ยิ่งฮู้หลักสัจธรรมของชีวิต ก็เฮาผ่านโลก ผ่านฮ้อน ผ่านหนาวมานัก ไปสะสม สิ่งตี้จะสะสมไว้นักก็คือสะสมไว้ซึ่งคุณงามความดีน่ะ อันเนี้ยสะสมไว้นักๆ คนเฒ่าปากหวานลูกหลานก็ฮัก คนเฒ่าปากนักลูกหลานก็จัง อันนี้เนี่ยสำคัญมาก เพราะหยังอะ เพราะว่าเฮายังบ่ฮู้ว่าความต๋าย มันจะเข้าเฮา มันมาเถิงเฮาเมื่อใด บางทีหันกั๋นหมด มันหันกั๋นมาดๆ นี่ เออ 2 วัน 3 วันปู๊นไปนอนอยู่ในห้องไอซียู เฮ้อ น่ากลัวมาก ต๋ายไปก็มี อาตมาภาพฮู้จักกับบุรุษไปรษณีย์ท่านนึ่ง เมื่อหลายปี๋ก่อนละ แกก็มาส่งจดหมาย อาตมาก็เซ็นฮับ เป๋นจดหมายลงทะเบียนพ่อง เป๋นวัสดุพ่อง แซวแกเล่นพ่อง จดหมายจะถึงไวฮะ ซื้อรถใหม่ ซื้อรถ ถ้ารถ ซื้อรถใหม่ให้บุรุษไปรษณีย์อะ แกก็ใค่หัว โอ้ แถม 2-3 วันผ่านมา มีคนส่ง มีบุรุษไปรษณีย์คนใหม่ถาม โอ้ อันคนเก่าไปไหน อ้าว ไม่สบายครับ หน้ามืดเป็นลมในออฟฟิศ เดี๋ยวนี้อยู่โรงพยาบาล อยู่โรงพยาบาลไหน ต๋อนนั้นมันมีโควิดนะ อยู่โรงพยาบาลสวนดอก กะว่าจะไปเยี่ยมนะ เออ ทำวัตรเสร็จ ทำวัตรเจ๊าเสร็จก็จะไปเยี่ยมสักกำนี่เนาะ เออ ได้ข่าวมาว่าเสียชีวิตแล้ว เป๋นโรคหัวใจ๋ เอ๊ะ ไอ้หยังคนปะกั๋น ยังบ่เต้าใดเต้าดี อายุยังหนุ่ม ยังบ่ถึง 60 ปี๋ ยังบ่เกษียณอายุเตื้อ แต่สิ่งนึ่งตี้หนุ่มคนนี้เปิ้นเยียะเอาไว้เนี่ย อาตมาภาพมันเหมือนกับผีบ่งปาก เออ ทำบุญ ไอ้ว่า งัวควายม้าจ๊าง มวยม้างอัตตา ลูกขนเขางาขายจ๋นหมดเสี้ยง มนุษย์เฮาต๋ายมาลายหมดเสี้ยง บ่เหลืออินทรีย์เปล่าว่าง มีแต่ความดีตี้ยังตกค้างหื้อลูกหลานได้ชื่นชม ทำดีไว้เต๊อะ ส่วนบุญกุศลเยียะไว้เมืองคน ฮับผลไปหน้า สมบัติหลักฐานมีในไตรราตี้เฮาฮิหามาไว้ เต๋มว่าเฮาต๋าย ของกิ๋นของใจ๊เฮาตึงเอาไปบ่ได้สักคน บ่ได้เอาไปสักนิด บ่ได้เอาไปสักหน ตั๋วขาแมงนวลก็ตึงเอาไปบ่ได้ จะต้องปล่อยวางไว้บนลุ่มใต้ บ่มีหยังไปแล้วครับ แม้แต่เข้าของเงินทองสินทรัพย์เฮานั้นก็บ่ได้เอาไป ผัวเมียตี้ฮักเหมือนดังดวงใจ๋ เขาก็บ่ไปตวยเฮานี่เจ้า มีแต่บาปกรรมจักนำตั๋วเจ้าเข้าสู่คงคาแม่น้ำวัฏสงสาร กว้างขวางกิ๋นล้ำไปสู่ฝั่งอันคงคา ไปเกิดจั๊นฟ้าต๋าวติงสา มีเตวดาฮักษาอยู่เฝ้า ก็เกยอู้กับแกนะ นั่งอู้กั๋น เข้าห้ำกำเครือ แกก็บอก เออ มันม่วนดีแล้วต้านเนาะ มันเหมือนกับผีบ่งปาก โอ้ แกก็เสียชีวิตไป แต่แกก็ได้มากิ๋นมาตาน ได้มาไห้มาฮอม อาตมาภาพได้นำเอาเสื้อผ้าอาภรณ์ของกิ๋นของใจ๊ไปแจกหื้อละอ่อนในยุคนั้นน่ะ ก่อนไปได้รถก่อนน่ะ เดี๋ยวนี้ออดของเต๋มหน้ากุฏินี่ เอาไปบ่ได้ คือ ผอ. มาเอา ผอ. ก็ว่า ผมก็ไอแคกๆ เนี่ย ผมก็บ่กล้าไปหาต้าน ว่ามาเนาะ เลยกุฏิอาตมาเลยของรกรุงรัง มีคนมาหา ก็จะบอก เผี้ยวไอ้พวกเนี้ย อาตมาก็อยากจะเผี้ยวอยู่เหมือนกั๋นนะ มันบ่มีตี้ไว้นะ อาตมาก็เก็บเอาไว้ แต่ของบางสิ่งบางอย่าง ต้องขอชี้แจ๋งญาติโยมตี้มากิ๋นมาตานเนาะ บ่ใจ้ว่าขี้จี้ขี้จำนะ อย่างตัวอย่างเช่น สังฆทานตี้เป๋นยาเนี่ย ยาสามัญประจ๋ำบ้านเนี่ย เป๋นกระปุกยาเนี่ย เป๋นกล่องสี่เหลี่ยม ถ้าได้มาปุ๊บ จะไปเอาแจกหื้อญาติโยมเป๋นเด็ดขาด พูดตรงๆ เลย เพราะยาพวกนี้หมดอายุ สอง บ่มียี่ห้อ แล้วอาตมาเอาไปแจกบ่ ยังเอาไปแจกละอ่อน ห่วงอาตมา อู้ บ่เอาแจก หัวเด็ดตี๋นคาจะได้ก็จะบ่ขอเอาไปแจกละอ่อน เฮาไปแจกละอ่อน ละอ่อนน้อยเอาไปกิ๋น กิ๋นแล้วเกิดเขาเป๋นหยังขึ้นมาลอ จะหนักกว่าเก่าก่อนนะ เพราะฉะนั้นอาตมาเลยบ่เอาไปแจกใผเลย เป๋นยุกเป๋นยาตี้มันอยู่ในสังฆทานน่ะ กะปิน้ำป๋าเฮาก็ยังบ่ฮู้มียี่ห้อหยังกำหัว โอ้ บ่เอาละ บางทีก็เอาไปขว้าง เปิ้นบ่เปื้อตานหื้อผีต๋าย เอ้ย ว่าอย่างนั้นนะ เพราะฉะนั้นสังฆทานอาตมาเนี่ยมันมีนักหน้าห้องเนี่ย บางคนก็ว่ายังบ่ไปแจกไปจ่าย อาตมาบอกบ่แจกจ่าย บ่กล้าหื้อใผเอาไปกิ๋นตวย ตั๋วเองก็ยังบ่กล้ากิ๋น จะไปหื้อเปิ้นกิ๋นอิหยัง อันอันตราย สุภาษิตของกฎหมายเปิ้นว่า ผู้บริโภคพึงระวังอะ บางทีเฮาอาจจะบ่ได้ระมัดระวังกิ๋น ปะเป๋นอาหารมามีเกิ่งสำเร็จรูปก็ปะกั๋นไปต้มไปยำไปกิ๋น บ่ฮู้ของแป๊ดของแต๊ของปลอมของ เนี่ยสำคัญมากตี้สุดเลย เฮาบ่ฮู้วันต๋ายว่าเฮาจะต๋ายวันไหนเนี่ย สิ่งสำคัญเฮาจะต้องสร้างไว้ซึ่งคุณงามความดีเอาไว้หื้อนักๆ สร้างดีไว้หื้อลูก สร้างถูกไว้หื้อหลาน เฮาสังเกตดูว่าศาสนวัตถุอย่างต่างๆ นานาตี้คนโบราณเปิ้นแป๋งเอาไว้อะ โอ้ โอ้ ดีนะ ดีว่า วิหารพ่อง เจดีย์พ่อง ก๋ำแปงพ่อง อย่างพวกเนี้ย แป้นแก้วก้า เป๋นไม้แกะสลักอะหยังต่างๆ นานา เปิ้นสร้างไว้หื้อคนรุ่นหลังได้หัน มันเป๋นปริศนาธรรม สอนคนหื้อฮู้จักหลักธรรมในทางพุทธศาสนา เข้าเถิงแก่นของพุทธศาสนา คนแต่ก่อนเปิ้นแป๋งวิหาร แป๋งเจดีย์เนี่ย แต่เยว่าเปิ้นยังแป๋งได้ สตุ้งสตางค์เอาตี้ไหนมาก็บ่มี ไปจ้วยกั๋นเนี่ย ปี้ฮู้สองน้องฮู้นึ่งก็จ้วยกั๋น จาวบ้านมีส่วนร่วม บ่าเดี่ยวเรามีเงินบ่เถิงล้านบ่ ไปแป๋งหัวกั๋น เจดีย์บางอย่างเราใจ๊เงินเป๋นร้อยๆ ล้าน กว่ามันจะสำเร็จ ใหญ่เต้ากับปัจจุบันนี่นะ เงินทั้งนั้น ตี้จะเป๋นกำตอบของความสำเร็จในก๋านทำก๋านทำงานน่ะ จะแป๋งอะหยังเล็กๆ น้อยๆ ก็เงิน เงิน เงิน เพราะฉะนั้นญาติโยมสาธุชนทุกๆ ท่าน รายก๋านทานธรรมทางสงบ ก็จะนำเอาสาระนา สารคดีอย่างต่างๆ สาระนาฮู้มามอบ มาบอก มากล่าวหื้อกับจาวบ้าน เปื้อหื้อเฮาดำเนินชีวิตอย่างบ่ประมาท ถ้าเฮาดำเนินชีวิตอย่างประมาทเนี่ย เฮาก็จะเหมือนกับว่าต๋ายทั้งเป๋น เหมือนต๋ายทั้งเป๋นเลยนะญาติโยม เฮาสังเกตดูหื้อดี อย่างเหล้าเนี่ย เฮาก็ฮู้อยู่แล้วว่ากิ๋นไปแล้ว เกิดเมาแล้วเกิดอาละวาด คนก็ยังกิ๋นกั๋นอยู่ บุหรี่สูบแล้ว คนสูบก็อันตราย คนใก้ก็อันตราย แล้วพอเป๋นขึ้นมาแล้วไอคักคัก โอ้โห กระดูกขี้ข้าหมูหักอะญาติโยม อาตมาไปเยี่ยมอาจ๋ารย์ต้านนึ่ง สมัยเปิ้นเป๋นอาจ๋ารย์สอนหนังสือน่ะ โอ้ ไปสูบบุหรี่หนักขนาด อายุได้ 60 กว่าปี๋ 60 ต้นๆ เนี่ย โอ้ ไปดีดูเปิ้น ไปเยี่ยม เปิ้นฮ้องว่าถุงลมป่อง ไอแคกแคกแคก กระดูกขี้ข้าหมูหักอะ ประจ๋ำอะ ไอ ไออย่างเดียว ไปเถิงกั๋น ไม่อู้กั๋นกำสังก็แคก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  โอ้ น่าเอ็นดู ผลสุดท้ายก็ต้องมาต๋าย ปรากฏว่าเมียเปิ้นต๋ายก่อนนะ เมียตี้อยู่ข้างๆ น่ะ เป๋นโรคมะเร็งในปอด เออ มันสงสัยได้สูบบุหรี่มันอยู่ใก้กั๋นอะ เดี๋ยวก็ได้กลิ่นบุหรี่ มันเข้าฮูดังอะ มันเข้าตางปิ้นลม อย่าเข้าตางปาก เมียต๋ายก่อนนะ จากมากั๋นก็คือสามีตี้เป๋นอาจ๋ารย์น่ะก็มาต๋ายตวย อ่ะ พอต๋ายแล้วปัญหาเหล่านี้มันก็บ่ได้หมด ลูกอะ ก่ำลังหนุ่มก่ำลังแน่น ก่ำลังเป๋นวัยตี้ก่ำลังฮ่ำก่ำลังเฮียน โอ้ ป้อมาต๋ายละ แม่มาต๋ายละ ก๋ายเป๋นอ่อนกำพร้าไป เนี่ยมาสืบสานกั๋นติดต่อกั๋นไป บ่ฮู้จักสิ้นจักสุด เพราะความประมาทในชีวิต ก๋านดำเนินชีวิตอย่างบ่ประมาท เราต้องระมัดระวังเรื่องของอาหารก๋านกิ๋น ต้องระวังไว้หื้อดี บ่ใจ้ว่ามาหันแก่กิ๋นนะ เปิ้นฮ้องว่าคนสมัยโบราณเปิ้นว่ากิ๋นหมอกป่องปี๋ป่องเดือน อันนั้นจะไปกิ๋นนัก ถ้ากิ๋นนักก็เจ็บนัก ปวดนัก ป่วยนัก เปิ้นเกยทดลองเอาหนู ญาติโยม หนูมันออกมาจากต๊องแม่มันสองตั๋ว พอหย่านมเนี่ยใหญ่มาก พ่ายมันเต้าเดียวกั๋นละ เอาไปแยกตั๋วนึ่ง เอาขังไว้ในกรง มีหื้อกิ๋นกู้วัน คือหมายความว่ากิ๋นตลอดเลย เอาวาง วางเนี่ยนะ แถมตั๋วนึ่งเนี่ย วันนึ่งก็ได้กิ๋น บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น ปรากฏว่าหนูได้กิ๋นตลอดนะ ต๋ายก่อนเป๋นสามเต้าสี่เต้า นี่คือคำตอบของก๋านวิจัยว่ากิ๋นนักต๋ายง่าย ต๋ายง่าย กิ๋นนักนี่ต๋ายง่ายนะ มันกิ๋นนักนำไป พอเฮากิ๋นเข้าไปเนี่ยนะ ร่างก๋ายภายในมันจะทำงานหนัก อาหารบางสิ่งบางอย่างกิ๋นเข้าไปแล้วมันก็เกิด เขาฮ้องอะหยัง อาหารบางสิ่งบางอย่างกิ๋นเข้าไปแล้วก็มันย่อยยากอะ ญาติโยม มันย่อยยาก พอมันย่อยยากก็ มันก็ทำหื้อเกิดปัญหาตวยมา ร่างก๋ายก็ทำงานหนัก พอร่างก๋ายทำงานหนัก มันเกิดหยังขึ้นมา เฮาก็หนักไปตวย ก็เหมือนตังนอกเขานั่นแหละ ร่างก๋ายตังนอกเขา ร่างก๋ายทำงานหนัก เฮาก็ต้องทำงาน มันก็เป๋นผลตวยมา เพราะฉะนั้นมีวิธีก๋านอย่างเดียวเต้านั้น ก็เฮาก็ดำเนินชีวิตอย่างบ่ประมาท อย่างบ่ประมาท ถ้าเกินไปประมาทลาสามากเกินไปเนี่ย ก็จะลำบาก เพราะฉะนั้นก็รายก๋านทานธรรมทางสงบก็เป๋นห่วง เป๋นห่วงญาติโยมนะ วัดพระสิงห์นี่จะมีงานศพมาบ่อย อาตมาภาพเนี่ยกะเป๋นตั๋วเลขเนี่ยก็ค่อนข้างจะน่ากลัว น่ากลัวว่า เช่น มะเร็ง อุบัติเหตุ เอ๊ะ แต่ถ้าสังเกตดูบ่หันมี บ่หันมีโควิดเนี่ย บ่ฮู้มี มีมั้ยนะ เพราะว่าโควิดนี่เป๋นบ่าเดียวต๋ายบ่าเดียว เปิ้นก็นึ่งเอาเผานะ เปิ้นบ่หื้อเอาไว้เมิน กลัว แล้วก็วันนี้ก็ได้มาสาธยายหลักธรรมะ หื้อญาติโยมฟังว่าก๋านดำเนินชีวิตแบบบ่ประมาท หนึ่ง ฮู้ตันโรค สอง ป้องกั๋นโรค สาม ฮักษาโรค แล้วก็สี่ ฟื้นฟูสมรรถภาพร่างกาย ฟื้นฟูสมรรถภาพร่างกายนี่ เป๋นก็ได้ บ่เป๋นก็ได้ ก็ต้องหมั่นฟื้นฟู กิ๋นน้ำนักๆ อ่ะ ดื่มน้ำนักๆ อย่าไปประมาทเน่อ ญาติโยมสาธุชนทั้งหลาย ถ้าเฮามัวประมาท เฮาจะเป๋นทาสของโรคภัยไข้เจ็บอะ ญาติโยม นะ วันนี้ก็ มันก็เถิงเวลาตี้เฮาจะต้องได้จากกั๋นไป จากกั๋นไปเพื่อโอกาสวันศุกร์หน้า เฮาจะได้มาเจอกั๋นใหม่ เอาขอความสุขความเจริญงอกงามในธรรมจงมีแก่ท่านสาธุชนที่ทุกคนทุกท่าน